러머? 넘어? 라마 저렇게 돼 있어. 이동 그거. 상인 가도. 여러분 안녕하세요. 로덴입니다. 자 여러분 오늘은 덴덴시티 마인크래프트를 해볼 건데요. 동희님 어디 가셨나요? 꼭꼭 숨어라. 빨리 오세요. 뭐야 근데 이거 마을이 다 핑크색 보이는데? 나갔다 들어오세요. 우와 문이 2개로 돼 있어. 제가 업데이트는 바로 했거든요. 근데 영상은 되게 늦게 올라갈 거예요 아마. 아 됐다. 그 업데이트 된 거 한번 확인해 볼까요? 일단 작업대로 갑시다. 모닥불 만들 수 있고 일단 배럴 스톨 용광로 재련대 있고 뭐야 근데 그게 없는데요? 그 크레이트 모드만 꺼낼 수 있는 게 아닐까. 종 작업대에서도 못 꺼내는 건가? 이게 NPC 마을에는 있다고 들었거든요. 그럼 NPC 마을을 찾으러 갈까요? NPC 마을 모험 떠나죠. 라라라라라 NPC 마을로 갑시다. 모닥불을 한번 나중에 만들어 보겠습니다. 여기다가 한번 만듭시다. 여기 테카 머리. 그리고 여기다가 한번 모닥불 한번 만들어 보도록 하겠습니다. 그러면 모닥불을 갖고 와야 되겠죠. 자, 모닥불은 벗겨진 참나무랑 그게 필요하네요. 여기 있을 수도 있습니다. 여기 있네. 57개. 그리고 참나무가 필요합니다. 참나무는 저쪽 마을에 있죠. 여긴 짙은 참나무입니다. 전 참나무 일단 캐겠습니다. 3개만 캐면 되죠. 저거 어떻게 만드냐면 알려드릴게요. 일단 도끼 아무거나 준비하시고 이렇게 하면 됩니다. 네. 자, 3개, 4개 해버렸나? 아니네. 자, 이거를 캐면 이게 나옵니다. 네. 혹시 모닥불 옆에 막 불타는 거 아니겠지? 여기 어디다 만들면 좋을까? 어차피 모닥불 많이 만들 수 있으니까 한 여기쯤 만들어 봅시다. 오! 그러면 테스트. 과연 이거 탈까요? 안 타! 양털이. 와, 안전. 여러분 그럼 오늘은 업데이트 된 걸 한번 소개해 보도록 하겠습니다. 하나씩 만들면 되겠죠? 일단 재련대 한번 만들어 보도록 하겠습니다. 동희님은 그 재료를 좀 준비해 주세요. 재료가 뭔데요? 저는 일단 이걸 만들고 종이 갖고 와주세요. 네, 사탕수수. 부싯돌 갖고 와주세요. 네. 이거 뭐야? 부싯돌은 부드러운 석재 3개, 그 다음 화로 갖고 와주세요. 부싯돌은 됐고요. 자 일단 지도 만들고 부드러운 석재랑 석재판 있으면 됩니다. 그리고 참나무 판 있으면 됩니다. 반블럭 말하는 거예요. 참나무 반블럭 됐습니다. 네. 여러분 집에 도착했고요. 자 배럴은 지하에다가 만드는 거 어때요? 그것도 좋은 생각인 것 같고요. 맥주통은 보통 지하에 있지 않나요? 그렇겠죠? 아닌가? 됐습니다. 배럴 용광로 만들어야 됩니다. 아니, 제가 만들게요. 그럼 줘보세요. 어딨나요? 바로 앞에요. 네. 한번 줘보세요. 신기할 것 같아. 오, 용광로. 이건 뭐지? 화로랑 똑같은 것 같은데. 한번 광석 어디 뭐 없나? 2배 빠른 속도로 재련해주고요. 받는 경험치 화로보다 2배 줄어들어. 네. 그리고 이거 뭐야?
퇴비. 회비요? 퇴비가 농사할 때 쓰는 거 아닙니까? 퇴비통은 농부 주민의 작업대 블록입니다. 마을 밭이 하나씩 자연으로 생성되면 농부 주민들이 하루 종일 퇴비통 앞을 지키는 모습을 볼 수 있습니다. 퇴비통이 작고 형님 케이크랑 호박. 한번 만들어 봅시다 이것도. 반블럭 필요하고. 그러면 제가 이거는 농사장 옆에다가. 그럼 저는 뭐 만들어볼까요? 그거 만들으세요. 케이크 아니면 호박. 재련대 만들게요. 재련데요? 네. 호박도 한번 구해 와 보세요. 이 대학 농사장 옆에다가 하나 설치해 주고요. 여기다가 딱 호박 아니면 케이크. 케이크는 우유가 있어야 되는데 소농장이 근데 없어졌어. 난감하다. 호박 없나? 호박. Where is 호박? 호박 저번에 썼나? 쓴 거 같은데? 있다 호박. 갈게요. 이거 넣고 한번 해보겠습니다. 비가 와요. 호박 9개를 다 넣어버렸어. 안 돼. 말도 안 돼, 이거는. 어떻게. 빵을 주니까 왜 이게 심어지죠? 에? 왜? 빵을 줬다고요? 뭘까, 이거? 뭐죠 이거? 뼈가루 있나요? 너무 네, 있어요. 한번 써보세요. 응? 뼈가루? 뭐야? 방금 뼈가루 나오지 않았어요? 네네. 아니, 이걸 한번 캐봅시다. 이걸 캐고 여기다가 밀을 넣어요. 호박씨인데요? 어? 뼈가루? 뼈가루 나왔어요. 룰루루. 재밌다. 재밌다. 아라라라라라라라라라. 너무 재밌는데? 빵 다 만들어가지고 여기다가 다 넣어야지. 오랜만에 농사하네. 가쁜 농사. 오. 뼈가루. 뼈가루만 나올까요? 뼈가루. 따다다. 밥. 돼지가 밥. 뭐야 저거? 라마? 라마 저렇게 돼 있어. 이동 그거 상인. 상인. 가둬. 어딨어? 받아야 돼 저거. 어딨어? 어디 갔어? 나무 사이에 껴 있어요. 가둬버려야 돼. 나쁜 짓 아니에요 여러분. 상인을 위해서예요. 라마 막 때리는데? 침 뱉었어. 보수공사했습니다. 이거 일단 푸시고. 상인을 위해서입니다 다 여러분. 이런 댓글. 로데님 저건 상인이 아니라 저건 가두는 건 폭력이에요. 떠돌이 상인. 뭘 파는 거지? 버섯, 에메랄드랑 다 이 사기꾼 아닙니까? 에메랄드 구하기가 훨씬 어려울 것 같아요. 떠돌이 상인 집으로 데려오면 좋을 텐데. 떠돌이 상인 막 이렇게 가두면 안 되는 거 아니에요? 이 떠돌이 상이 있다는 거 마을이 있는 거 아니에요? 그럴 수도 있죠. 저는 잘 몰라요. 잘 모른다고. 로데님 왜 이렇게 모르세요? 이런 댓글 달면 안 돼요.
떠돌이 상인 안녕. 헬로. 됐다. 떠돌이 상인. 아, 이러면 가면 모닥불에다가 음식 피워보겠습니다. 따라따따따. 로덴 TV의 ASMR. 오늘은 이 고기를 먹어볼 거예요. 오늘은 약간 느낌 있게 모닥불에다가 구워볼 거예요. 어우, 맛있겠다. 언제쯤 구워질까? 근데 한 번에 4개가 구워지는 게 되게 좋다. 근데 얘가 한 개로요? 많이. 뭐야, 고기가 자동으로 나오네? 오, 신기하다. 왜 2개 만들었지, 이거를? 이건 어디다 쓰는 거예요? 몰라요. 이거 한번 부셔보고요. 와 완전 안 깨져. 어? 나무로 깨져? 돌. 나무니? 돌을 넣으면 오! 우와. 오, 신기한데? 이건 뭐지? 발연물. 이것도 화로 같은 건데. 여기다 고기 한번 넣어보세요. 주세요. 오. 한번 해봅시다. 석탄으로 되나요? 뭐야? 아, 이거 2배 빠른데? 엄청 빨리 구워지는데요? 우와 2배 빠른 것 같아요. 와, 진짜 빨리 구워져. 로덴님 저 NPC 말 찾으러 갈게요. A few minutes later. 가만히 있어요. 그냥 TP 할 테니까 가만히 있으세요. 아 철거래. 가만히 있어요. 오케이. Welcome. 이제 다 떼가시면 됩니다. 여러분 너무 동물들까지 키우고 있네.